ลางคนบอกว่าอยากได้ผัวฝรั่ง สิได้รวยๆ ว่าจั่งซั้น ฝรั่งก็คือคนไทยนี่แหละจ้า มีรวยกับบ่รวยคือกันค่ะ มีคนทุกข์คนจน คนยากคนรวยคือกันนะคะ บ่แม่นว่าผัวฝรั่งสิรวยทุกคนนะคะ อย่าเข้าใจผิดค่ะเพื่อนๆ บ่แม่นเห็นฝรั่งนั่น โอ้ย ว่ารวยทุกคน ฟ้าวไปจับเอานะคะ อันนี้ให้เบิ่งดีๆ นิดนึงค่ะ ฝรั่งอะ ยามเขาไปเที่ยวเมืองไทยอะ เขาเก็บเงินทั้งปีนะคะ กว่าสิได้ไปเที่ยวเมืองไทยจักเทื่อหนึ่งนะคะ เขาก็ต้องทำการทำงานคือเฮานี่ล่ะค่ะ อย่าเข้าใจผิดนะคะ ว่าฝรั่งอะรวยทุกคน พอดีค่าเงินเขาน่ะ มันหลายกว่าค่าเงินเฮา อย่างดอลลาร์ตอนนี้ก็ 1 ดอลลาร์ก็ประมาณ 32 33 บาทนะคะ บางช่วงขึ้นก็ 36 37 ก็มีนะคะ ก็แล้วแต่นะคะ ก็เลยบอกว่า คันเพื่อนๆ บอกว่า อยากได้ผัวฝรั่ง เพราะว่าอยากรวยน่ะ มันบ่แม่นนะคะ มีคนรวย คนจน คนดี คนบ่ดีคือกันค่ะ ให้เบิ่งดีๆ นะคะ อันนี้เตือนให้คิดนิดนึงนะคะ พูดให้คิดนิดนึงจ้า